Hello everyone, I'm your English teacher Lydia. 여러분의 영어를 강력하게 만드는 리디아입니다. 자, 지금은 시사바 교과서 4과 본문 세 번째 시간 들어가겠습니다. 우리가 가장 원하는 건 들리는 겁니다. 들으면서 한국말처럼 이해하는 순간까지 여러 번 반복해서 음성 파일 한번 들어보겠습니다. To escape. As he emerged, the current caught him and carried him out to sea. He tried to swim back to an unflooded house, but the current was too strong, and the waves took him out to sea again and again. After hours of fighting against the water, he was finally able to find his way to Christine's house. Shivering with cold, Mike wrapped his body in the blankets that were on the chair. He was thirsty because he had swallowed so much salt water. He could find nothing to drink. Mike picked up the phone to call his family, but it did not work. The water was now flowing quickly into Christine's house. He was now too weak to swim, having already swum several hours to find his way back to land after being washed out to sea. Sensing the end was near, Mike wrote the note that Christine found. Finishing the note, Mike almost gave up on his life when he saw through the window a boat approaching. "Help!" he shouted with all his remaining strength. The man on the boat heard the voice, and finally Mike was rescued. He took Mike home and gave him food and warm clothes. Survival stories like Mike's make people appreciate what they have when they are safe and sound at home with their family, leading their daily lives. 자, 잘 들어보셨나요? 자, 지금은 문법적인 건 내려놓고 살짝 한 1, 2분 동안 내용만 먼저 훑어보겠습니다. 굉장히 중요한 작업이죠. As he emerged from his house, 그가 그의 집에서 나오자, the current, 물살이 caught him, 그를 덮치고 carried him out to sea, 그를 carried, 날랐다, 저 바다 멀리로, 즉 바닷속으로 데리고 갔다. He tried to swim back to an unflooded house. Unflooded, 물에 잠기지 않은 집으로 다시 수험쳐 가려고 노력했다. But 그러나 the current, 그 물살은 was too strong, 너무 강했고 강력했고, and the waves, 파도가 took him out to sea again and again. 그를 계속해서 다시 바다로 데리고 나왔다. After hours of fighting against the water, 그 물과 몇 시간 동안 싸우고 나서, he was finally, 그는 결국 able to find, 발견할 수 있었다, his way, 길을, to Christine's house, 크리스틴의 집으로 가는 길을 찾을 수 있었다. Shivering with cold, 추위에 떨면서, Mike wrapped his body in the blankets that were on a chair, 의자 위에 있는 담요로 그의 몸을 감쌌다. He was thirsty. 그는 목이 말랐다. Because 왜냐하면 he had swallowed so much salt water. 너무 많은 소금물, 바닷물, 짠물이죠. 먹었기 때문에. He could find nothing to drink. 그는 마실 어떤 것도 찾을 수가 없었다. 자, 지금까지는 마이크가 휩쓸려 갔다가 크리스틴 집으로 들어왔어요. 그래서 뭘 했냐면, Mike picked up the phone. 전화기를 집어들었다. To call. 전화하기 위해. His family, 그의 가족에게. But it did not work. 하지만 그것은 작동되지 않았다. 전화기가. The water was now. 그 물은 now. Blowing. 흘러 들어오고 있었다. Quickly into Christian's house. 크리스틴의 집 안으로. He was now. 그는 지금 now. Too weak to swim. 수영하기에는 너무 약했다. 왜 그랬을까요? 그렇죠. Having already swum several hours. 이미 몇 시간 동안. To find his way back to land. 자, 육지로 돌아오는 길을 찾기 위하여 몇 시간 동안 수영을 이미 했기 때문에. After being washed out to sea, 바다로 휩쓸려 간 후. Sensing the end was near. Sensing, 느끼면서. 끝이 다가오면 느끼면서. 아, 죽음을 예감했나 봐요. 그죠? Mike wrote the note that Christine found. 마이크는 노트를 썼다. 크리스틴이 발견했던 그 노트를 썼다. Finishing the note. 자, 그 노트를 다 끝내고 나서 그는 Mike almost gave up on his life. 그는 거의 그의 생명을 포기했다. 거의 포기한 상태였다. When he saw, 그가 뭘 봤을 때 through the window, 창문을 통해서 a boat 하나가 approaching, 다가오는 것을 봤을 때 help, he shouted. 그는 도와주세요 라고 shout 외쳤다. With all his remaining strength, 그의 모든 남아있는 힘을 가지고. The man on the boat, 그 보트를 타고 있는 그 사람이 heard the voice, 그 목소리를 들었다. Finally, 마침내 Mike was rescued, 구조되었다. He took Mike, 그 사람은
보트를 타고 있던 그 사람은 마이클을 집으로 데려갔고 gave him food and warm clothes. 자, 음식과 따뜻한 옷을 주었다. Survivor stories like Mike's. 마이크의 이야기와 같은 생존 이야기들은 make people, 사람들로 하여금 make, 시킨다, 하게 한다. 사람들로 하여금 감사하도록 하게 한다. What they have, 그들이 가지고 있는 걸 언제, when they are safe and sound, 그들이 무사할 때, 집에서 with their family, 가족들과 무사한 상태이고 안전한 상태일 때, leading their daily lives, 그들의 일상생활을 하며 그들의 가족과 무사할 때, 그들이 가지고 있는 것을 감사하게 만든다. 무어가 생존 이야기들이. 자, 대충의 얘기를 자, 확인했고요. 이제부터 문법적으로 또 중요한 걸 확인해 보겠습니다. As he emerged from his house. emerge 그러면 드러나다, 나오다 이런 뜻이죠. 자, 그의 집으로부터 나올 때, 나오자. 자, the current. 여기서 이 current는 물살을 말하는 거죠. 자, 그래서 해류, 물살, 그것이 caught, 잡았다. 그를 잡았다는 얘기는 그를 덮쳤다는 얘기죠. 그를 carried him, 그를 데리고 갔어요. out to sea, 바다로 데리고 갔습니다. He tried to, 그는 누구예요? 그렇죠? 지금 여기 마이클을 말하는 거죠. He tried to. 자, try 다음에 to 부정사가 나오면 노력하다. try 다음에 ing가 나오면 시도하다 이제. 자, back to an unflooded house. 자, flooded 그러면 물에 잠긴인데, on이 붙어서 잠기지 않은 어떤 집으로 다시 돌아가려고 노력했습니다. 수영해서. But 그러나 그 물살은 너무 강했어요. 그리고 파도는 그를 데리고 갔어요. 어디로? 바다로 데리고 갔어요. Again and again. 반복해서, 계속해서. 아, 이런 얘기죠. 자, 그래서 여러분은 항상 유념해둬야 될게 있지. 병렬을 찾아야 된다는 그거 항상 개념. 병렬은 여러분의 숙명이야. 찾아야 되니까. 자, 여러분, and가 있네. 대등 접속사. and, but, or, for, so. 뭐 이런 애들 있잖아. 자, 덮쳤다. 그리고 데리고 왔다. 자, 그래서 날랐다, 운반하다. 뭐 이런 얘기잖아요. carried. 좋습니다. 자, 그 다음에 again and again. 무슨 뜻이었어요? 그렇죠. 계속해서, 되풀이해서, 반복해서. 란 뜻이에요. 자, 그 다음에 언제나 구분이 필요하고 확인이 필요한 거 있지. try 다음에 to 부정사 나올 때는 노력하다, 애쓰다. try 다음에 동명사가 나올 때는 뭐뭇을 한번 시도해보다, 해보다. 자, 그 다음, after hours of fighting against the water, fighting against, 뭐뭐와 싸우다지. 그 물과 싸우는 몇 시간 후에, 즉, 몇 시간의 물과 사투를 한 후에, 이런 얘기죠. 자, 빈칸 추론, 문제로 가능한 부분이었어요. 자, 요 부분을 가리고, 요 부분에다가, 뭐라고 하면 될까? 몇 시간의 뭐뭐 한 후에, he was finally, 마침내 able to find his way. To Kristen's house. Kristen의 집으로 가는 길을 찾을 수 있었다. 괜찮죠? 자, shiver 그러면은 떨다인데, shiver with cold. 자, 분사구문이죠? shiver. 자, 분사구문이 나오면은 이것이 문맥에서 어떠신지 생각해 볼 만하죠. shivering with cold. 자, 근데 이 분사구문이 이렇게 나오고 말이죠. 동사원형의 ing이 분사구문이잖아, 그치? 그 다음에 주 컴마 나오고 주절에 주어 동사가 나옵니다. 주절이 누구야? 자, 마이크 주어 동사 이렇게 나왔죠. 자, 그래서 요걸 해석하는 방법이 몇 가지가 있어요. 여러 가지가 있을 수 있는데, 자, 뭐 시간 이후 조건 양보 동시 동작 연속 동작 이런 것 중에 하나겠죠. 자, 그래서 여러분이 해석을 할때 뭐뭐 할 때라고 해석할 수도 있고, 자, 뭐뭐 하면서라고 해석할 수도 있고, 뭐뭐 하기 때문에. 자, 때문에라고 해석해도 되고, 뭐뭐 한다면이라고 해석해도 되고, 조건이니까 한다면. 자, 그 다음에요. 또 뭐로 해석해도 됩니까? 하면서 했지. 그리고 뭐뭐 하다. 이렇게 해석해도 되고요. 자, 이거는 여러분이 문맥을 보면서 느낌이 옵니다. 그죠? 제대로 해석을 하면. 자, 여기서는 추위로 몸을 떨면서, 그죠? She, he, Mike wrapped 그의 몸을 감쌌다. 뭘로? 의자 위에 놓여 있는 담요들로 몸을 감쌌다. 자, 그러면 이 분사구문 shivering with cold를 원래 절로 찾아라. 얼마든지 찾을 수 있죠. 여러분, 분사구문은 주어, 동사, 접속사,
주어 다시, 동사 다시, 이런 부사절. 이 부사절을 어떻게 쓴 거죠? 간략하게 쓴 거지. 뭘 없애버리고 접주동을 없애고 동사 원형에 ing만 남겨놓은 게 분사구문이죠. 자, 그런데 이 ing는 어떻게 해석 하는 게 좋냐면 이 주어가 이 동작 하나 하고 요 동작 하나 했다. 이렇게 해석하면 돼요. 근데 이제 분사구문에 가끔 빙이 나올 때가 있지. 비동사 빙은 뭐가 가능해? 생략이 가능하죠. 그래서 뒤에 이게 PP가 남아 있는 경우가 있어요. 자, 그러니까 결론은 이걸 생략하고 분사구문은 그러니까 꼭 ing가 아니라 pp가 올 수도 있다. 수동이면 pp, 능동이면은 ing. 그래서 분사구문의 형태를 좀 보면은 이렇게 나와 있다. 그러면 주어가 능동적으로 했다는 거고, 만약에 이렇게 나와 있다. 빙이 생략된 경우, 그럼 주어가 당했다라고 해석하면 돼요. 자, 여러분 여기가 쉬버링이라고 해석했어. 그러면 떨게 한 거야? 자기가 떨고 있는 거야? 아, 쉬버는 그렇게 볼 수가 없다. 자동사니까 떨다. 그러니까 PP를 쓰면 안 되겠네. 자, 여기서 shivering이라고 써야지 shivered라고 쓰면 안 됩니다. 자, 그래서 추위로 떨면서, 그러면 이거를 절로 찾아라. 그러니까 어떻게 쓰면 되겠습니까? 이렇게 쓰면 되겠죠. 뭐뭐 하면서가 as니까 주어는 마이크고 주어가 같으니까 주어졌을 거 아니야? she. 그 다음에 시제는 맞춰줘야지. 지금 과거 시제를 쓰고 있죠. 여기 랩도 과거. 그래서 shivers가 아니라 shivered. 그래서 요세 단어로 맞춰줍니다. 자, 그 다음에 이 that은 관계대명사죠. 확실히 관계대명사입니다. 왜? 뒤에 동사만 있고 주어가 없는 주격 관계대명사지. 주어로 쓰이는 주격 관계대명사. 자, 이 주격 관계대명사는 항상 중요한 게, 자, 뒤에 있는 동사의 수는 앞에 있는 선행사의 수에 일치된다. 야, 근데 선행사가 말이지, the blanket이야, his body야. 왜냐면 선행사가 전면구 앞쪽에 있을 수도 있잖아요. 그죠? 그래서 여러분 헷갈릴 수 있는데 중요한 건 선행사가 문맥을 보면서, 그렇죠? 의자 위에 있는 몸은 아니잖아. 의자 위에 있는 담요잖아. 그래서 the blanket에다 맞춰줬다. 그래서 요게 복수니까 was가 아니라 were를 써야겠다라는 거. 이런 게 중요한 겁니다. 자, 단어를 봅시다. 나오다, 모습을 드러내다. 이런 뜻을 가지고 있는 거. E로 시작했습니다. 뭡니까? emerge. 그렇죠? 자, 그다음에 해류나 물살을 어떻게 표현했죠? C로 시작했죠? current. 자, 육지에서 먼 바닷속으로 어떻게 씁니까? out to sea. 물에 잠기지 않은, 물에 잠겼다가 flooded이셨는데 잠기지 않은은 unflooded. 그래서 un을 붙여서 반대말을 만들었어요. 잠기지 않은. 자, 그다음에 떨다. shivered. 그렇죠? 이거와 동의어 하나 외워놔야 돼요. 자, 어떻게 쓸까요? tremble. 좋습니다. 그래서 단어 여기까지. 자, he was thirsty because he had swallowed so much salt water. 자, 여러분 이렇게 과거 완료가 나올 때마다 바짝 긴장해야 됩니다. 나올 확률이 굉장히 높아요. 여러분 have 플러스 pp는 현재 완료죠? 이거는 시점이 현재예요, 현재. 과거부터 현재까지에 이루어진 일들을 얘기하는 거예요. 그죠? 현재가 기준이에요. 자, 그런데 had 플러스 pp는 과거가 기준이야, 과거까지야. 자, 그러니까 과거 이전, 과거 이전부터 과거까지 이루어진 일에 대해서 얘기하는 거예요. 그죠? 그런데 과거 완료를 쓰는 데는 딱한 가지 이유야. 어떤 거냐? 얘가 과거보다 그 이전이라는 거. 즉, 과거와 비교하는 거야, 과거와. 그러니까 반드시 과거 완료를 쓰면 어떤 과거 시점, 기준 시점이 있을 거라고요. 자, 보세요. 자, 삼켰다. 근데 또 우리나라 말로 해석할 때 과거나 과거 완료나 그냥 했다라고밖에는 도대체 어떻게 할 방법이 없나, 그치? 했다, 했어, 썼어, 썼다. 뭐이 정도밖에 없지 않아? So much salt water. 너무 많은 짠 물을 삼켰다. 삼켰기 때문에 목이 말랐다. 아, 기준 시점 보이네. 바로 여기네. was가 과거 시점이죠. 과거. 그러니까 목이 마른 건 과거야. 근데 목이 마른 이유는 많이 삼킨 건그 과거 이전, 즉 대과거 때 엄청 삼켜버린 거야. 바로 이 과거보다 이전이라는 거, 이전 상황이라는 것을 알려주고 싶어서 과거 완료를 쓴 겁니다. 그러니까 과거 완료를 쓸 때는 기준 과거 시점을 찾을 수 있어요. 그 문장, 그 문맥 속에서. He could find some nothing to drink. 여러분, thing이죠, thing. Something, anything, nothing. thing으로 끝나는 말은 형용사가 뒤에서 수식합니다. 그래서 투부정사의 형용사적 용법으로 마실 어떤 것도 찾을 수가 없었다. 이렇게 해석하면 돼요. 자, 그래서 to drink가 뒤에 왔다. to drink nothing이 아니라 nothing to drink라는 거. 자, 그 다음 문장. Mike picked up the phone to call his family. 그의 가족에게 전화하기 위해서 전화기를 집어들었다.
자, 여러분, 여기서 넘어갈 수 없는 게 하나 있죠. picked up. 이게 이어 동사죠. 이어 동사일 때 목적어의 위치가 너무너무 중요합니다. 바로 이 picked up the phone. 자, 이거를 자, picked up the phone을 pick the phone up이라고 쓸수 있죠. 당연하지. 자, 그래서 여러분, 이 pick up이라고 하는 이 이어 동사의 목적어 자리가 어디로 볼수 있냐면 명사일 때는 명사 목적어는 pick 뒤에 와도 되고 up 뒤에 와도 됩니다. 자, 하지만 얘가 대명사일 때는 대명사 목적어는 up 뒤에 오면은 안 되고 up 아예 부사 앞에 올 수는 있습니다. 자, 그 얘기를 하는 거예요. 그러니까 몇 문장이 가능해? 하나, 둘, 세 개가 가능해. 자, 그러면 여러분 이거를 the phone을 말이죠. the phone을 대명사 is로 바꿔봐. 그러면은 어떻게 쓸수 있어요? 자, picked it up 이렇게 쓸수 있겠죠. picked it up. 하지만 뭐는 안 된다? 그렇죠. picked up it 이거는 안 된다. picked up it. 자, 그래서 이거는 되는데 이건 안 된다. 그래서 여러분 요 부분은 그래 총몇 개? 하나, 둘, 셋. 아까 위에 본문에 있는 pick up the phone, pick the phone up, 그다음에 pick it up. 요세 개는 가능한데. 자, 뭐는 안 된다? 요거. 자, 대명사일 때는 부사 up 뒤에 쓰면 안 된다. 자, 그 다음 문제. The water was now flowing quickly into Christian's house. flow는 흘러들어가다죠. 자, 여기 into가 있으니까 안으로. Christian's의 집 안으로 그 물이 지금 빠르게 흘러가고 들어가고 있었다. 과거진행형으로 쓰고 있죠. He was now too weak to swim. 와, 우리 이거 중학교 2학년 때 배웠죠. 투투용법. 투덜거리는 용법. 해석은 수영하기에, 그쵸? 수영하기에 너무 약했다, 너무 비리리한 이런 뜻으로 해석했어요. 근데 요 부분은 뭐랑 바꿔서 쓸수 있었어요, 그쵸? So, 비리리, that 이번에는 can't로 바꿀 수 있죠? 이거 해석은 너무 땡땡이해서 그래서 지렁이 할수 없다 구문으로 바꿀 수 있었어요. 괜찮죠? He was now too weak to swim. 그러면은 바꿔보세요. 어떻게 봐요? He was now. 그래, 친절하게 써줄게. 자, he was now. 그 다음에 to 대신 뭐 쓰면 됩니까? so로 쓰면 되잖아요. 자, so. 그 다음에 땡땡이 weak 써주고. 자, 너무 약해서. 그래서. 그 다음에 됐습니다. 됐다 오면은 접속사니까 완전한 문장 나와야지. 주어가 누구야? he. 자, 여기 과거 시제니까 can't가 아니라 couldn't로 써주면 되겠네요. 그죠? couldn't, 뭐라고 해야 돼요? swim 써주면은 so that can't 구문으로 완전히 바꿀 수 있었어요. 네. 자, 그 다음. 자, 그 다음 문장이 정말 중요한데, having already swum. 이 분사 구문인 건 눈치챘죠? having already swum several hours to find his way back to land after being washed out to sea. 자, 여러분, 여기서 분사구문 크게 보입니까? 자, 얘가 주어 동사. 얘는 지금 분사구문. 됐죠? 근데 분사구문 그러면, 이런 거잖아. 동사원형이 ing 아니에요? 그런데 딱 보니까 동사원형이 ing가 아니야. 어떤 거지, 이게? having pp야. 어머나, 분사구문이 두 가지인데, 여기 지금 having pp를 쓰고 있어요. 자, 아니면은 분사구문이 동사원형이 ing. 자, 분사구문은 두 개가 가능한데, 자, 구분이 좀 필요해요. 어떤 구분이냐? having pp는 주절과 시제가 달라요. 이렇게 했을 때는 주절보다 하나 더 과거. 주절보다 과거 시제예요. 주절이 현재면 얘는 과거. 주절이 과거면 얘는 과거 완료. 주절보다 하나 더 과거이고. 그다음에 이런 식으로 동사원형이 ing를 쓰면 주절의 시제와 같은 거예요. 주절의 시제와 같은 겁니다. 자, 그런데 지금 본문에는 뭘 쓰고 있냐면 having pp를 쓰고 있어. 자, 다시. 그러니까 이게 무슨 얘기냐면, 이미 몇 시간 동안 수영했다라는 거와, 그가 너무 약했다. 어디가 더 먼저입니까? 약했다. 지금 뭐 수영하기에는 너무 약해졌어. 이건 과거예요. 이미 몇 시간 동안 수영한 건, 이것보다 이전 시제죠? 과거보다 이전에 있었던, 수영했던 시간에 대해서 얘기하는 거예요. 그러니까, having pp라는 과거 분사를 쓰고 있는 거지. 과거 분사가 아니라 과거 완료를 쓰고 있는 거지. 자, 그래서 이 문장을 바꿔보면, 자, having already swum은 as he had already swum으로 바꿀 수 있어요. 자, 하나, 둘, 셋, 넷, 다섯 단어로 바꿔라. having already swum, 세 단어를 그럼 바꿀 수 있어야 됩니다. 여러분, 별표 100만 개 해놓으세요. 다시 한번 강조하면, 여기다가 having already swum이라고 써야 되는데, 여기다가 swimming 하나 덜렁 써놓으면은
안 된다는 거. 자, 이거는 시제차.